আসসালামু আলাইকুম। আঁই রাউজান নোয়াপাড়াত্তুন কামাল হইদ্দি। অনরা 10 তারিখে উগ্গো লাইভ লইছি, আজিয়া উগ্গো লাইভ লইছি। অনরা চঅন, আঁরা এই রাজনীতি, আঁরা এই হানাহানি, এই দুই গ্রুপর সংঘর্ষ আঁরা আর ন চাই। আজিয়া চঅন আঁরার কিছু ভাইরে গুলি গরি কি অবস্থা গইজ্জে, আঁরা এহন কসমিক হসপিটালত্তুন। এই আরো একজন আহত ইন্দি আছে, অনরা আরো বেশ কয়েকজন আছে এবং আরো ইন্দি এই চঅন আরেকজন আছে, ইন্দি চঅন। ইন্দি আরেকজন এহন চিকিৎসক আছে, এই চঅন, এই চঅন, অনরা চঅন। ওনাকে দেখো। অনরা চঅন, আঁই লাইভত আইছি, এই চঅন গুলি হাইয়্যে দে, আঁরা নিরামিষ ফারা গুলি হাইয়্যে, আঁই ন চাই হনো রইম্মে, আঁই দুই দলর নেতারে অতি রিকোয়েস্ট গরিদ্দি, অনরা ইনর এক্কান সমাধান গরন। আজিয়া যে ফোয়াউন গুলি হাইয়্যে, ইউন হনো রাজনীতির দলর লই জড়িত ন। কেউ যদি দেখাইত ফারে হনিকার নামে এক্কান মামলা আছে। তইলে কি? ইবা অইলদে আঁরার প্রবাসী জসিম ভাই এবং সিএনজি চালক, এই চালক। ব্যবসায়ী। আজিয়া আঁরা যেত্তে ইয়াত গেলাম, আঁরার বাড়িত্তুন আঁর খবর আইদ্দে, আঁরে ফোন গরি, আঁরে সন্ত্রাসী অইল কি, আঁরে যাইবার লাই। আঁই যাইত ন ফারি, তারপর আঁই পুলিশরে ফোন গরিলাম, আর্মিরে ফোন গরিলাম, আঁই কই, "স্যার, এখানে কোনো রকমের নাশকতা হইতে পারে, আপনারা আসেন।" তো পুলিশ গিয়ে গুলি রাখি, এরপরে তারা এলাকাবাসী অক্কল তাতে বেক্কুন বাইরে, এলাকাবাসীরে অতর্কিতভাবে গুলি গইজ্জে। অনরা চঅন জিনিস, অনরা চঅন। প্রায় সাত আট জনে গুলি হাইয়্যে, ইন্দি বাইরে আছে, আইয়ুন।